famous, beauty queen and gracious, दिल चुरा के नींद उड़ा के नीचे আমার 12 মাস। তোর বার্থডে আয়া, হ্যাপি বার্থডে আয়া। সপ্তাহে ঠিক 7 দিন ঘুরছো মাথায় রাত দিন, তোমায় ছাড়া দিশে হারা বুকের ভেতর রুকমিনি। हेलो फ्रेंड्स, स्वागत है आपका जन्मदिन की बात काजल के साथ। तो आज हम बात करेंगे आज ही के दिन जन्मे इस शख्स के बारे में। ये शख्स वाकई में परिवार का लाडला और यारों का यार है। खुद से पहले दूसरों के बारे में सोचना और अपना भाग्य अपनी लगन से बनाना इनकी खासियत है। इसी वजह से इनको मिस्टर परफेक्ट कहा जाता है। तो आओ इनको जन्मदिन की ढेर सारी बधाइयां दें। নিয়ে বাঁচবো আমি সোনারে সারা জীবন, কত আশা তোকে ঘিরে করে যায় আমার মন। হাসিতে যায় রে মুছে জীবনের সব বেদনা, মায়ের আদর বাবার স্নেহ সবই তোকে দেব সোনা। ড্যাডি তুমি বন্ধু আমার, দুজনে কত মজা কত খেলা দিন কাটাই ভালোবেসে। ও সোনা ইউ আর মাই লাভ, ও সোনা ইউ আর মাই লাভ।